আশগুন তো টুটুগুন দেখরায় নি, তো লাম্বা লাম্বা, মানুষে টুটিগুন বড়, যদি কুনটা মারি দিন রে ভাই, হরি যাইন দেখি, আর নাইলে উপায় নাই। শুরুতেউ এখান হাছা মাতি রেবো, আমার ফিন্ন দেখরায় নি জ্যাকেট এগু। অনেকে কইতা পারইন ভাই, জ্যাকেট এগু আপনার ফিন্ন হঠাৎ করি কান থাকি আইলো? তারার উদ্দেশ্যে কইরাম, আমার গুড়িত যে ফুয়া এগু আটের দেখরায় নি, জ্যাকেট এগু তার। হে কোমরো বান্ধিয়া আটের, ফিন্দের না। আমি তারে কইলাম, এক কাম কর, তুই তোর জ্যাকেট এগু আমার ফিন্ন দেলা, আমি ফিন্দিয়া আটি। মানষে বুঝতো না এগু তোর, মানষে মনে করবো এগু আমার। এখন কারণ অইছে আমি এক শার্ট ফিন্দে বার অইছি। এখন বিভিন্ন রকমর ব্লগ বানাই, এখন এক শার্ট ফিন্দে সব ব্লগ বানাইলে মান ইজ্জতর একটা ব্যাপার আছে, অর্থাৎ তার ফিন্দে আটিরাম। আপনারা হয়তো বা অনেকে বুঝরা না, ঘটনা ইখান না। ঘটনা অইলো গি, এখন আমরা এমন একটা জাগাত যাইরাম, যে জাগাত খুব সুন্দর সুন্দর বিভিন্ন জিনিস বুলেন পাওয়া যায়। আমার কথা অইলো গি, সুন্দর সুন্দর যে জাগাত জিনিস আছে, ই জাগাত যদি আমি না যাই, অইবো নি কইন চাই? মুখর সামনে আনিলিছি ক্যামেরা এগু, যে কিলান কিলান লাগের। তবে হ্যাঁ, গাড়ির পিছনে ভ্যান খুলিয়ারে ভাই, তারা যে সুন্দর করি দোকান দিলাইন, ডাব অন হন অতা অতা রাখা, আলাদা একটা ভালা লাগে, জানা কর খাইতাম, কিন্তু এখন আমি খাইতাম না, এখন আমি আটতাম, এখন খানির টাইম নাই। বেটাইমে খাইলে পরে আমি জার্নি করতাম পারতাম না, আমার আবার আরেক সমস্যা। ওবায় ওবায় চাইরাম, খুব সুন্দর সুন্দর ছোটো ছোটো দোকান দেখরাম, দেখে বাক্কা সুন্দর লাগের বা, কুনটা লইতাম জানে কর, কিন্তু এখন লইতাম না, এখন আমি আমার জাগা মতো যাইতাম। আটি আটি আমি আমার জাগা মতো আইলাম, পয়লা টিকিট কাটতে অইবো। তারে কইলাম, তুই টিকিট কাট, টেকা পয়সার হিসাব ইতা বাদে। আস্তে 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 পার্কর ভিতরে হামাই গেলাম রে ভাই। মুখর সামনে ক্যামেরা রাখি আটা অলান বিরক্তিকর, এরপরে কোম্পানির প্রচারর সাথে মাঝে মধ্যে আটা লাগে রে ভাই, না আটলে আবার অয়ও না। জাগাটা খুব সুন্দর, হালকা ঠান্ডা হালকা গরম, ভালাও লাগে না বাদও লাগে না, অলান একটা অবস্থা। তবে জাগা পরিবেশ সুন্দর, ছবি টবি তুলার লাগি পারফেক্ট। অউ একটা জিনিস দেখরায় নি ভাই পানির মাঝখানো, ইটা একটা লাভ চিহ্ন, ইনো বুলে লাইটিং করলে খুব সুন্দর অয়। ইদানিং বুলে লাইটও কিতালে হরাইলছে, তারা কিতালে হরাইছে কেন তারাও জানে। আল্লাহ, বহুত বিল অইছে, মুখর সামনে ক্যামেরা রাখছি না, আবার রাখলাম। মুখর সামনে ক্যামেরা রাখে না আটিলে ব্লগ বুলেন সুন্দর অয় না, ইতা নানান জাতর মাত রে বা। যাই হোক, আবার সৌন্দর্য দেখাত লাগলাম। কিতা দেখতা বা, চাইরো মুখা এক সিস্টেম। তো আবার আটি আটি হঠাৎ চকুত পড়লো রে বা, ই খালা কিতা, এগু জিনিস কিতা আমি বুঝছি না, হাছাও বুঝছি না, আমার থাকি বাক্কা ডর লাগি গেছে। জালি থাকা জান বাঁচছে। তবে ই জালি থাকার নেগেটিভ দিকও আছে, নিজে ভালা করি দেখতাম পারলাম না ভিতরে কিতা আছে। আর আপনাইন্তরে ক্যামেরা করি কিতা দেখাইতাম কইন চাইন, আমার তো গুছা উঠি গেল। গুছা উঠতেও ক্যামেরা আমার মুখা রাখি আবার আটা শুরু করি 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 ই জাগা ইখান থাকি বারই আইলাম। তবে ই জাগা ইখান বাক্কা সুন্দর বা, বাক্কা ভালা লাগে রে বাদি চাইতে। আটিরাম, মানুষেরও ভিড় ইদিকে একটু বেশি, যে জাগা সুন্দর ই জাগাত মানুষের একটু ভিড় অইবো, ইখান খুব স্বাভাবিক। তবে হঠাৎ খেয়াল করি দেখি রে ভাই, ফুড়ি দুগ্গি অনো বইয়া গফ কররা, দেখরায় নি, দেখরায় নি, তে স্কুল বাগিয়া আইয়া মনে কয় গফ কররা। ভিডিও করি রাখছে, তার মা বাপর লাগাল পাইলে আমি দেখাইয়া কইমু গো, তোমার তানোর ফুড়িন্তে যে লেং লেং তেলেং তেলেং কররা গিয়া পার্ক। চাইতা আনো কইন চাই। আল্লাহ, অত লম্বা তুতালা আঁশ ইগুন কান থাকি আইলা, ইতার অত লম্বা তুতা কেনে? আমার মনে অয় যে ইতা বেটিন আঁশ, জামাইর লগে দরবার করতে করতে ইতা তুতা লম্বা অই গেছে। ইখান থাকি যাই গিয়া। অনেক দিন পর রে বো বাইচ্চাইন্তর লাখান অতা বাইচ্চাইন্তর খেলাধুলা শুরু করলাম। ই পার্কো বড়তার কুনু খেলা নাই, অতা বাইচ্চাইন্তর খেলা খেলাইলিলাম কত বিল। আমার কথা অইলো গি টেকা উসুল অইতো, যে জাত খেলা অউক, বাইচ্চাইন্তর খেলা অউক আরবার বড়তার খেলা অউক, খেলা খেলা অউক। কথা মিছা কিতা কইলাম নি? খেলাইতে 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 ইখান থাকি বারইয়া রে ভাই আইলাম পুলিশ বাজার ডাইরেক্ট। খুব বেশি পেটো ভুক লাগছে, আমার কুনতা খাইতাম। অনেকে কইতা পারইন, "ভাই, আপনার ফিন্নর জ্যাকেট ইগু কই?" আমার ফিন্নর জ্যাকেট ইগু যার আছিল রে ভাই, তার আতো তার জ্যাকেট ইগু দিলাইছে। কারণ আমার কথা অইলো গি, ভিডিওত তার জ্যাকেট আনছি, আবার ভিডিওর মাধ্যমে তার জ্যাকেটটা দিলাইলাম। প্রমাণ থাকলো যে আমি তারটা ফিরত দিছি। নাইলে আপনারা কইবা, "ভাই, মাতি মাতি কাম লইলা না কিতা?" প্রতিদিন এক হোটেলো খাইলে কিলান কিলান লাগে, আইজকে নয়া এক হোটেল এখান পাইছি রে বো, মসজিদর সাইডে, বুঝছইন নি? যে সুন্দর করি মাটির তলে তারা হোটেল এখান বানাইছইন। গিয়াও তারে কইলাম, "রে ভাই, মজার মজার যা আছে দে।" তো হেও মজার মজার খানি দিলো, পেট ভরিয়া খাইলাম রে ভাই, অলান মজা লাগছে। আপনারা যদি কেউ আইন পুলিশ বাজার, বুঝছইন নি, হোটেলো আইয়া খাইবা। যাই হোক, আইজকের ব্লগ অতটুকুই, দেখা অইবো নতুন কুনু ব্লগো। ততদিন পর্যন্ত ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।